走，好走呀！ 小周啊，与你各敬三杯。 三杯，琴儿与祝大爷敬酒。 是。 请。 请。 哎，小周啊，你近来做消遣？ 诗酒自慰。 你的婚事呢？ 水晶缸炖鱼。 哦，悬空不着家。 还没有着落啊。 那定是月老大爷，姻缘簿上把你的名字都忘了。依我看啊，你还是到五台山削发为僧算了。 老祝休得取笑。 好，请。 请。 小周啊，把酒无处，何不弹上一曲，以助酒兴？ 好，琴儿取琵琶来。 是。 但不知祝兄喜听何曲？ 嘿，我对此道素不精通，悉听尊便。 这样说来，我是在对牛弹琴了。 休占便宜，快快弹来。 祝大爷，还是叫我家相公弹一曲昭君出塞可好？ 哎，好。 昭君出塞？好。好了。 哦，好比玉盘滚珠，宛如高山流水，弹得好，弹得妙，真是妙极了，妙极了。 献丑啊，是献丑。 咦，小周看你呀！ 祝大爷，我家相公本来就称周美人。 琴儿休得多言，下去。 哎，提起周美人这雅号，不知从何而来。小周啊，你倒说与我听听看。 这雅号么，文宾的姐姐名文英，相貌与我一般形，家么还是掌上珍，时常陪伴不离分。她日夜手上传重鬓，夜上扶摇名桂英。只因家母思念深，终日挂怀理不停。嫂嫂她见我姐弟是貌相似，就将男扮女装骗娘亲。从此以后出了名啊，周美人，三世传遍杭州城。 男扮女装看不清，此事令人不可信。 不是文宾啊，夸大口，你男生长啊也难分。 但见时人耳闻许，你可敢当场扮美人？凭我老祝这双眼，敢叫你立时现原形。 凭你这双近视眼，我立在你面前也看不清。 不要说立在面前看得清，哪怕在人群之中能将你认。 好，今夜正逢元宵，街市灯火辉煌，你可敢在这人群之中一试？ 这有哪一个地方？ 三月台。 三月台就是三月台。 老祝，你先走一步，小弟改扮后即来。 好，哎，慢。小姐啊，我若认出了么，你便怎样？ 莫非老祝有意打赌？ 赌个小小东道，助兴助兴。 你要赌什么啊？ 纹银100两。 输了可不能赖。 情愿结账。 结账就结账。 哎。 老祝，今夜三月台上见。 小姐呀，趁早备好东道钱。三月台上灯火辉煌，小周到此啊，原形毕露。 哎，祝大爷，你看，那边又来了一台灯。哎，祝大爷，这样好的彩灯你不看，在想些什么？ 嘿嘿，琴儿啊，你家相公男扮女装，你说祝大爷我认得出还是认不出呀？ 我看啊，九成认。 哎，你的眼力不错，九成认得出，哎，认得出呀。 哎，祝大爷，我的话还没有说完呢。 哎，你说下去。 我看啊，九成认不出。 何以见得？ 我家相公男扮女装，不要说你祝大爷，就是我家老夫人也认不出来。 哦。 何况你祝大爷的眼睛，又不大方便。 哎，琴儿啊，你下台去看着，你家相公一到，就先来告诉我。 我家相公男扮女装，我也看不出来。 哎，你在家多年，比我总好一些。晴儿，你快去，你帮助我认出了周相公，重重有赏。 祝大爷， 哎，去，快去。 谁要什么赏？还是江西人补碗，自顾自，台下看灯去。 晴儿一夜来提醒，反而害我心不定啊。三月台前人事潮，前戏后用怎看灯？我天生一双近视眼，怎能认出周文宾？幸亏及早定妙计呀，叫晴儿台下先去等。方才夸口说大话，险些输了8两银。这妇人东张西望，故意躲避，定是小周假扮。哎，晴儿到哪里去了？嘿，你这位大嫂，请了。 请了。 毕竟喉咙装女声，倒也有得像三分。让我也来开开她的玩笑。哎，你可是找人啊？找谁呀？ 关你什么事啊？ 不要装腔作势，可是来找我啊？ 找你？ 是啊，我在三月台上等候你多时了。 啊，你胡说些什么？ 嘿嘿，心照不宣，各人肚里明白。 胡说！你敢处处耍流氓，胡说八道话颠倒，若不看你年纪老，送官究办定不饶。 嚯，他想用官府来吓我。送官究办我不怕，倒是你男扮女装罪不小。 谁男扮女装啊？ 扮来倒有三分像。只是年纪太老，这样那样周美人，看来倒像周姥姥。 什么周姥姥王姥姥的？谁认识你？ 哎，你不认识我，可是我认识你。好了好了，我在这里谢过了。 谢什么？ 谢你100两银子。 100两银子？ 哎，大丈夫跌得倒，爬得起，输就输，赢便赢，还装什么糊涂啊？ 哎呀，我看你这个人啊，真是疯了。 就是疯了，也不放过你。 哎，你再这个样子，我可要叫人了。 就是要叫，我还是问你要100两银子。 铃声，铃声。 哎，月仙，你在哪里呀？ 我在三月台上等你呀，你快来呀。 来了，来了。请了。 请了。 死呆子，他在大庭广众调戏于我，你还与他应声。什么礼？ 哎，远走王爷，远走王爷。 看他也是孔孟之徒，斯文之人，怎会行此非礼之事？定是误会了。 什么误会？方才他明明是…… 哎，对呀，是错误会，哎，是错误会。 啊，这位先生，方才多有冲撞，请不必介意。请，请。 哎，请，请。 啊，娘子，我们还是看灯去吧。娘子，请。娘子，请。 哦，真的不是小周假扮，难怪晴儿不来告诉我。还好，险些闹出事来。咦，又来一个。他故意将背朝我，分明做贼心虚，定是小周。哎，这一次不会错了。哎，小周啊！ 哎呀！ 哎，不是我老祝夸口，只要一见你背影，就知道是你。扮得美极了，真有沉鱼落雁之容，闭月羞花之貌。不是我老祝，谁能认得出你是个男人啊？ 谁是男人？ 你是男人。 你是什么眼睛，连男女都分不清？ 哎，瞎子吃馄饨，心中有数。好了好了，100两银子快拿来吧。 啊，要100两银子？哎呀，你这人，我与你素不相识，说什么银子不银子的，快让我走。 哎， 快让我走。哎呀，来人啊，来人啊！哎呀，官人！ 娘子，什么事啊？ 你怎么来得这样晚？我在这里等你。他语无伦次，说我是男扮女装，还问我要100两银子，拦住我不放。 哼！看此人躲躲闪闪，绝非好人。 你这位师兄休得动气，刚才是我不好，还请原谅，实是错认了人。 哼，你又不是瞎子，分明是有意调笑。 对呀，看这里灯火辉煌，而你又不是瞎子，分明有意调笑，待我给你点厉害看看。 那位师兄，你看我的眼睛不便，君子动口不动手，还请原谅，还请原谅。 嘿，哪有像你这样的君子？走，我与你见官去。 慢，这位相公，看他样子不像是个坏人，你就放了他吧。 哎，这位大姐说得有理，说得有理。 好吧，就放了他吧。我们看灯去。 好。嘿，下次再犯，绝不轻饶。 哎，是是是，事出有因，岂能再犯？多谢这位大姐。 不必客气，下次看人不可如此鲁莽。 哎，是是是是。哎，小周怎么还不来？ 我早就来了。 莫非他就是？前车之鉴，引以为训，不可鲁莽，须加小心哦。 他没有认出，让我挤上去。 好，此人脚大势壮，身材像傩，怕是小周。假扮，见我定是隐藏，岂会出头劝架？不可鲁莽，须加小心，留神一二。 万没有认出，老祝，这东道你输定了，待我再挤上去。 哎，你这位姑娘好不识礼，我让到哪里，你挤到哪里，究竟是何道理呀？ 咦，三月台乃是公众之地，你能看得，我怎不能看得？ 好，你看，你看，你看，今夜算我祝枝山倒霉。 祝枝山？哦，你莫非就是苏州大名鼎鼎的祝枝山祝大爷呀？哎呀呀呀呀呀，小女子真是有眼不识泰山，失敬啊是失敬。 岂敢，岂敢，你这位姑娘是谁？ 啊，祝大爷刚才言语唐突，万请原谅，奴家这厢赔礼。 哎，岂敢，岂敢，这是我的眼睛不好，这一次可没有乱认，险些呀要闹出笑话。 祝大爷，你为什么不与周相公同来？ 哦，他，嘿嘿，他即刻就来。哎，许大姐呀，你时常进出他家，可看见周相公扮过美女呀？ 哦，你说的是周相公男扮女装啊？ 哎，是啊。 这件事我是知道得一清二楚，三明四白。 哦。 周相公当年扮女装，是我亲手巧梳妆。他头上发髻由我挽，双凤珠花是我插上，一粒脂粉由我抹，两条柳眉是我画上。上下衣裙由我穿，左右佩环是我戴上，墨色香菱认不出，就是那亲生娘也难分辨凤与凰。 你既亲手来穿戴，定能认出真模样。 不是许大夸海口，我要认他已是翻账。 真的？ 谁来骗你？ 哎呀，许大姐呀，与你实说了吧。周相公今夜扮女装，要许大姐呀，你既然答应我，应该仔细张望。 不要紧，不要紧，我啊，只要坐在这里，眼睛一闭，就知道他来与不来。 倒看你不出，有这样一套本领。 哎，哎呀，周相公来了。 他在哪里？ 他在台前。 哦，在台前。 他已上了楼梯。 哦，上了楼梯。哎，怎么不见？ 他靠近你身边。 靠近我身边？哎，我怎么还是不见？ 老祝，小弟就在这里了。 小周呀，你这姐妹人呀，真是当之无愧。老祝甘拜下风，甘拜下风。 老祝，这东道你输定了。 小弟们呐，给大爷挑两个美貌姑娘，抢两个回去。是。慢。光天化日之下，竟敢强抢民女，还不与我住手！ 好一个标致的姑娘，美呀美，美到无可奈何的美，美而又美，真是说不出来的美呀！切切。来呀， 在。 保我这姑娘回府。 哎呀！ 美人儿啊，你为什么见我避而远之？ 我怕你。 怕我？我不是同你一样，有耳朵，有眼睛，有鼻头，有啥个可怕？ 人家都说你是老虎，老虎要吃人的呀。 哎，世上哪有穿着衣服的老虎啊？ 就是这种衣冠禽兽可怕。 哦哟，这话倒有些理，神来一些。王老虎他杀性高，诈迷心窍，周文宾啊，有心与他去开玩笑。大爷， 哎。 民间女子貌丑陋，大爷未免太夸耀。 正所谓，千里姻缘一线牵，天赐良机他取巧，谁愿得两恰巧，元宵节。爹爹为官在当朝，我母亲正是万岁来告发我天宝，这一个人，冒风险。 真是子不教赵金，父不教毛翠。 我吃的是龙肝，穿的是凤毛，住的是高楼，换的是王表，也是你靠穿没有寻死水，今生交上了好运道啊。 大爷呀，我家低来你家高，凤凰足迹是配不了啊。 大爷，你没多讲，天大的事情不计较。王彪，快吩咐下去，挂灯结彩，摆酒设宴。 是。 慢来，慢来，怎么话还没有讲完，就要拜堂成亲？ 哦，退下。那你有话快讲吧。 是。大爷是恩高义高，情啊也高，我许大天上的心肠也动摇。只可惜。 可惜什么啊？ 只可惜，父母做主没眨眼，将我的终身早配掉。 你早就配了啊？ 是啊。配的人家本啊姓高，丈夫名字叫高。 高什么啊？ 高，高德宝。 高德宝，他是做什么生意的呀？ 高德宝，他肉庄里面做大夫，杀猪宰羊手段妙。 小小屠夫做大夫，我送些银子问啊是了。 那不行啊。 为什么不行啊？ 高德宝他力气大，脾气差，怒火上升会动刀。你若逼他把婚退，他对准你喉咙就一拉刀。 啊，把我当猪宰呀？ 是有些怕人。 哼！我王家四大门第高，我怕区区高德宝，他敢寻死找上门，我送他见官去坐牢。打棍打啊板子敲，一条么链条，嚓啦啦啦啦啦，头上套。管他三年再从军，叫他一命归阴曹。从此你跳出皮肉奔天上哎，你要去挂灯结彩，摆酒设宴。 是。慢来，慢来，我还有话呀。 哎呀，我在火里嘛，你在水里，王彪。 小人告退。 哎，你就站在这里。 是。 那你有话快讲吧。王彪，哎，看灯。啊，许大姑娘。多谢公子王天宝哎，天上菩萨也知道哎，就是斯文人上人，从不杂花哎呀草哎，真心切切多温柔。不发火来不气恼哎，你若打我不会生，你若骂我我会笑。 你真的有这样好啊？ 你若不信，可问王彪。王彪，你说对吗？ 哎，我家大爷说的是啊。 我不信，有道是眼见是真，耳闻是虚。 哦，你若不信，我可以打给你看。 哎，大爷，你往日的虎威到哪里去了？ 女人家嘛，就喜欢这一套，到了手再说道理。 哦，到了手再说道理。啊。 王彪，快吩咐下去。 哎，慢来，慢来，慢来。哎呀，我还有话呀。 哎呀，你怎么有这许多话呀？拜了堂再讲话。 讲好了话再拜堂。 先拜堂后讲话。 先讲话后拜堂。 王彪，去。小人。 哎呦喂！ 哎，王彪，王彪。 啊，小人就站在这里。 哦，那你有话快讲吧。许大家境虽不好，纲常礼义常知晓。大爷怎样把我讨，三件大事不能少。 哪三件啊？ 第一件，挂灯结彩办喜酒，远亲近邻都请到。 哎，你哪里？ 第二件，成亲拜堂要等明朝。 件件事情多依你，成亲一定要在今宵。 我已经说法太深道，再开玩笑要是糟糕。大爷，正月15是元宵，这个日子最不好。我舅舅是个算命人，吉日凶辰他都知道。正月15出远门啊，半路一定要遇强盗。正月15坐帆船，海上一定要起风暴，上山要落活家石，过河要断独木桥，麦田终年长白草，灶屋要被铁火烧，孙女长大要落庵堂，哦，玉囡到头要进苦庙，成亲更是不得了，新郎是头昏眼花，手脚抽筋，不打三招要命送掉。哎呀， 有这么厉害呀？ 是有些怕人。 那依你之见呢？ 依我之见要等明朝。 今夜呢？ 今夜先送我回去。 明朝？ 明朝你派花轿来迎娶我啊。 今夜就在东书房留宿一宵。 不，我一个人害怕。 我差丫鬟陪你。 现在我已经是你的夫人了，我谁要他们陪，还是让我回去。 有了，今夜我陪你到我妹妹房中去寄宿一宵，你看可好啊？ 你妹妹？ 这就不会成了。 她妹妹秀英生得巧，杭州才女才不小。那一年我曾经托人来做过媒，王老虎他从中把婚事来做了，想不到天下是真有这般巧，竟会相逢在今宵。亲们团圆圆，几人欢喜几人 小姐，大爷上楼来了。 哎，妹妹。哥哥，深更半夜来此何事？ 有一姑娘要为妹妹介绍一下。 定是她又把良家妇女抢来。鸟有窠，人有家，为何要向我介绍？ 这，妹妹实知底细，定然不依。哎，待我骗她一骗。啊，妹妹啊，哥哥方才去看花灯，见一位姑娘哭哭啼啼，好伤心。哥哥心中多不忍，我走上前去问原因，说是表兄妹看灯走失散，回家之路认不清，我又派人送她去，无奈一生路难移。因此我留她住一宵，望妹妹啊，你行个方便，好答应。 我看你呀，木板上带星，有点靠不住。 这，哎呀，妹妹啊，若是我把她抢来，我为啥要背到妹妹房间里向来呢？ 这， 哎，快来见过小姐。见过小姐。 既如此，就让她留宿在此。 哦，多谢妹妹，多谢妹妹。 哥哥，时候不早，你可以走了。 哦，哦，哦，哎，妹妹啊，她是乡下姑娘，不懂礼貌，你要照顾照顾她啊。 咦，你怎么还不走啊？ 哦，妹妹，明天一早，我会来上楼陪她下来送她回去，你千万不要让她自己回去啊。 兰香，送大爷下楼。 是。 兰香，伺候这位姑娘，各房安歇。 是。姑娘，随我来。见小姐房中灯火未熄，莫非她还没有安睡？唉，听她叹息什么？ 听那姑娘叹不闻。表兄与表妹同看灯，我秀英生长在书房间，独对冷月看孤灯。 倒是可怜。 虽是心有意中人。 是谁呀？ 女儿家谁人当那妻人。 原来如此。 周文宾。 是我。 你曾经关门来说亲。 是啊。 只怪哥哥从中来作梗。 知道就好了。 你若真心来相爱， 这哪里还会有假？ 那你就该托人传寄书中信。 哎呀呀呀呀呀！看来小姐有意于我，我要妙啊！ 我空对世间往事叹，人在两地他真知情。 我都知道了。 一寸光阴一寸金，寸金难买寸光阴。怪只怪哥哥不为我妹妹想，等到那人老珠黄去嫁红尘。 我以为王府门中一条心，有谁知沙土里面伴黄金。秀英一片真心爱，我走上前去说分明。此事不能太冒失，我还须当面说真情。哎呀， 谁？ 是我。 姑娘，你怎么还没有睡？ 我怕。 你怕什么？ 陌生地方睡不着，还是让我回去吧。 哎，姑娘，时已夜深，怎能去得？ 那…… 啊，反反正我心绪不宁，也不想安睡，我们还是来谈谈吧。 岂不是要打扰了小姐？ 不要紧，请坐。 多谢小姐。 姑娘，你家住哪里？ 小姐呀。 姑娘，来。姑娘啊，清河坊是个好地方，你可知住着多少有名人？ 莫非他有意把我来打听，让我来难他一难周世民？小姐呀，东边是个赵状元，西边是个钱将军，南边是个孙天官，北边是个李大人。 赵、钱、孙、李，就是没有姓周的。姑娘，还有什么人家？ 没有了。 没有了。他为何不讲周府的？我实意想问难为情。 小姐，你要打听的是哪户人家？ 啊，姑娘，那赵、钱、孙、李的后面呢？ 哦，后面是个吴道士，前面是个陈算命，左边是个王裨祥，右边是个冯医生，隔壁是个陈货郎，那个是个…… 哎，我要问问的是有名人家。 啊，小姐，你要问的是有名人家，有名人家倒是还有一家。 哪一家？你快说。 对过有户好人家，家内才子周文宾。 对呀。江南才子周文宾，他的为人你可知情？ 小姐如此关心问，想来非过就是亲。 一非故，二非亲。 那为何左打听来右打听？ 他诗赋文章称绝伦，爱才故而来动问。 原来如此。 姑娘，你可知道他家的情形啊？ 里里外外，前前后后，男男女女，老老少少，无一不知。 哦，那周文宾他怎样啊？ 想我周文宾。 哎，想你周文宾？ 我说错了，我想周文宾啊。他虽是满腹文章才是精哦，婚姻大事却不称心。看中尚书千金女，听说名叫王秀英，才子小姐贪虚荣哦，以她家境太清贫。 哎呀呀，冤枉！ 什么？ 哦，没有什么。 他婚姻不成结有恨，一场大病上了身，足足病了3个月，瘦得像个枯树根。看来性命是难挽救，得是死 啊！ 不得罪死里有逢生。 没有死啊？ 没有死。 哎呀，还好。姑娘，那后来怎样呢？ 难为情我不说。 咦，这与你有什么相关？快说呀！ 周文宾忽然看中我。 看中你？ 几次托媒来求亲。 他几次托媒来求亲，你的爹娘可答应？ 我爹怪不该生于富贵家，怪小姐不是布衣人。从今后不穿这锦绣衣，不穿这百褶裙，不插花，不戴环，不读经书，不作文，等到今年6月6，我哭哭啼啼去入空门。 小姐，你为什么听了我的婚事流泪？ 啊，我是为你高兴得流泪呀。 小姐，且慢为我高兴，这婚事有变了。 啊，婚事有变？ 我左一下，右一寸啊，这对姻缘不相称。 你说什么？ 我左一下，右一寸，这对姻缘不相称。 为什么？ 我是一个大脚婆，尺量一尺横三寸，将来夫妻是难到头，万事趁早莫成亲。 哎呀，真是谢天谢地。 小姐，为什么我的婚事不成，你倒反而谢天谢地起来了？ 这…… 莫非小姐你也有爱周相公之意？ 我…… 小姐，你若真心相爱，那你就该托人传简诉衷心。 可是无人传简。 小姐若真的有意，我倒愿意代为效劳。 真的？ 从不说假话。 好。姑娘，你要亲手交给周相公。 一定送到。 哎， 多谢小姐恩情深。 啊，你坐着。 小生就是周文宾。 哎呀，难相，难相。 小姐，切莫声张，切莫声张，听小生慢慢地讲来。 你讲，你讲。 正月15是元宵，人山人海闹盈盈。我与好友来打赌，男扮女装去看花灯。这位你哥哥王老虎，他把我当作卖家人，抢入府要成亲，我千言万语难脱身。他把我强留小姐的闺房内，这真是美满姻缘天作成。 卖身哥哥王天豹，真天不做好事情，日日外面抢民女，抢过是进了门，此事倘若传出去，叫我今后怎做人？我撩起罗裙出房去。小姐，要与哥哥把礼平。慢来，慢来，小姐千万不能许，许了反而坏事情。小姐既然爱文宾，文宾也爱王秀英。今日闺楼敲响回也是你我有缘分，何不定下白头呀，也了却你我一片心。翠，不知为了何事啊？ 小弟大喜。 哦，原来是皇兄吉期，哎，恭喜恭喜！但不知是哪家千金啊？ 祝兄问的是哪家千金么？ 哎，不错啊。 昨日元宵看花灯，遇见一位美佳人，说不定是嫦娥下凡来，要不然是仙女下凡尘。我与她一见如钟情，我马上将她请进门。 我是抢进门的。 请。 我抢。 请。 我请。哎，请。这位佳人可答应， 求之不得，怎会不答应？若不那是她跪在我面前苦哀求，我还要考虑3天再成亲啊。 皇兄看灯逢喜事，我昨夜看灯早不应啊。 什么不应啊？ 我与贤弟周文宾，我们携手同行看花灯。正在看到高兴处，突然有人乱纷纷，哭的哭来，叫的叫，原来是一只老虎闯进啊城啊。 竟有老虎闯进城，小弟是我不知情啊。 这只老虎凶且狠，咬紧把我口为是本。胜在我皇兄差不拉多。 哎，真将小弟比畜生。 这畜生东张西望要吃拉人，一眼看见周呀文宾，大叫一声个扑上去，抢了就走忙逃奔。有人看见这畜拉生，匆忙逃进了王府啊门啊。 逃进我家？ 不错啊。 哎，没有啊。 哎，有人亲眼看见。 哦，听他话中有刺，分明是在说我啊。哎，不对，想我抢过多少女人，从未弄错。这，哎，待我去问个明白。 祝兄啊，那老虎抢的是什么啦人？ 是我贤弟周文宾。 周文宾他是男子啊，哎， 那老虎男女分不清啊，只怪他乔装扮得像啊，落在虎口送了啊命啊。大门。哎，小弟告辞。 祝兄且慢。 为了何事啊？ 祝兄请坐。 哎。 祝兄，昨夜周文宾果真乔装美女前往看灯？ 哎，是啊。 你等可是在三月台前冲散？ 哎，是啊。 哎呀，糟了，糟了，我妹妹。 哎，你妹妹怎么样？ 哎，没有什么，没有什么。 哦，可是王兄，昨夜把周文宾抢进你妹妹房中去。哎呀，小周啊，因祸得福了。告辞。 祝兄，祝大爷，祝太子，祝枝山，祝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 。时候不早，哥哥就要上楼，这如何是好？ 小姐，我倒有一计在此。 啊？哥哥，你早。 大爷，你好早啊。 哎，看她这样漂亮的身材，分明是个女人，说什么周文宾假扮？哎呀，我险些上了祝枝山的当啊！ 哥哥，请坐。 大爷，请坐。 哎。哎呀，看他脚大如船，分明是个男子，妹妹，他。 此事不能与妹妹直说。 哥哥，你说话为何吞吞吐吐？ 啊，哎，妹妹，你道他是何人？ 豆腐店的许大姑娘呀。 哎，对对对对，豆腐店里的许大姑娘。 咦，是你自己带她上楼来的，怎么反问起我来了？ 哎，哎，幸亏妹妹尚未得知，待我带她下楼去吧。来，快随我下楼去。 慢，这位姑娘为人很好，我想留她多住几天。 留下去呀，哎呀，晚得了。来，走。 既如此，小生告辞了。 哎呀， 你是谁？ 江南才子周文宾。 哎呀， 啊？ 昨夜吵扰尊府，还请王兄原谅。 且慢。哥哥，你好。卖身哥哥他不认，为非作歹害秀英，收留本是王金钿，还是王家九龙亭，莫说是三尺儿童男人美，就是那八洞神仙不容身。你不在书房勤攻读，胡作非为抢女人，男扮女装还看不出，还要送她到闺楼门。出过一部门，把男人十句话，百发之百官司赢，亲朋邻里都称赞啊，说我是三从四德，四德三从的贵千金。今日名声被你坏，总算是跳入西湖也洗不清。兰香，请老夫人。 是。 妹妹啊，我若是知道他男扮女装，我杀头也不会抢他回来。 对。你可知女人家名声最要紧，这件事我岂肯甘休随旁人。后堂请出老娘亲，分清是非把理平。我还要写信到京告父亲，谁说你在家不肯守本分。荒淫不道弃良民，又害我断上坏名声。他一怒之下回家来要将你同家发用大刑，赶出门去，冻死饿死无人问。 妹妹，你就饶了我吧。 小姐，老夫人来了。 母亲。 女儿。女儿，为了何事？ 你去问他。 哦，儿啊，为了何事？你去问他。 你是何人？怎会来到我女儿房中？ 你去问他。 母亲。 母亲。 哎，究竟是怎么一回事啊？ 母亲，他是男扮女装，昨夜哥哥把他寄在女儿房中。 啊，你，哎呀！ 母亲，母亲， 母亲， 母亲， 母亲。 一见狂徒怒气生，为什么男扮女装进我门？ 他不问情由将我抢，岂是私闯贵府门啊？ 母亲，哥哥贪色迷了心，竟然男女还分不清。 总算是我儿一时冲，你早该当场说分明。 小生纵有千张嘴，一时哪里说得清？ 哥哥是我府仆役红了颜，千言万语他不听，千错万错是哥哥错，此事不必怪别人。 到了小姐闺房内，不说真情为何因？ 对。到了妹妹闺房内，不说真坏了小姐好名声。把男人藏在闺房内，万事个个抢进门。此事若是传扬开，王府颜面要丢干净。是啊，此事倘若传扬开，丑事要传遍杭州城啊。为了顾及王秀英啊，可怜苦了我周文宾啊，昨夜一宵不曾睡，今日还将口供问。 你是周文宾？ 正是。 想不到他是周文宾，当年曾来说过亲，真是冤家合路逢。倒不如立刻请他去动身。周公子，请坐。 谢伯母。 周公子，你本江南一才子，道德文章人皆惊，几为小儿来扶抢，此事我也不再问。天豹，快送周公子出府。 且慢，自从昨夜被抢进门，家中必定将我寻，今日既然回家去，家母定要问原因。我实将真情说出来。家母今后怎做人？我若不把真情说，欺骗母亲不孝顺。昨夜那有言呐，请老夫人来指点。他话中有话藏深意，莫非是假使要约娶秀英？王家告来周家的，这门婚姻不相称。周公子，想你男扮女装，未免有辱斯文，传扬出去，恐断送你的前程。我看不说也罢。天豹， 母亲。 送周公子出府。 是。 慢，此事我可不说出，只可惜昨夜有人同开灯。 何人？ 苏州解元祝枝山。 祝枝山？ 抢亲之情。 哎呀，母亲，提起那个祝枝山，刁钻尖刻素有名，方才已经上门来，我一时大意露真情，他定要大街小巷贴传单，将丑事传遍了杭州城。 哎呀，一步为平一步起，半路上杀出人妖精。 母亲，这桩事已闹翻天，要想收拾万不能，女儿无脸活世上，去投入钱塘了残生。 哎呀，妹妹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 。 畜生，还不过府把祝枝山请来。 这，若是他不肯来呢？ 就用八人大轿把他抬来。周公子，随我下楼。 有请祝大爷。 祝贤侄。 伯母大人有何见教？ 祝贤侄。只因小女王秀英，待字闺中未成聘，去年有人来求亲。 何人啊？ 就是本城周文宾。 哦，周文宾。 是啊。深恐小女少家教，难攀高亲，故未答应。 哎呀，伯母大人啊，伯母做事真灵敏，幸亏当年未答应。我虽与文宾是好友，他的为人不足论。若将小姐配给他，嫁了过去苦不齐。 好一个厉害的祝枝山， 好一个厉害的老夫人。 我话未出口，他已知情。 我先出奇兵来取胜。啊，伯母。 祝贤侄，贤侄不必太轻生，周文宾为人我知情，除非相隔一年啊多，老身常常记在心。淑女虽千里姻缘一线啊牵，我后悔不该不答应。今日就是再从前，烦请贤侄做媒人。 祝枝山这次是有话，从在其中必有缘故。 请贤侄看在老身份上，帮忙一次。 哼！王老虎抢亲人人恨，救了多少女儿身。拆散了多少好夫妻，痛伤了多少父母心。也是他自己作孽自己受，偏偏错抢了周文宾。我已经写好传单100张，要捉捉铁霾杭州城。铁板之人出口气，出尽你王府的臭名声。等我把传单贴了后，再谈苏梅大事情。 贤侄，你千万不能去贴。 好了疮疤忘了痛，不贴怎知在你身。今日叫他出尽臭，下次再不再忘形。 祝贤侄，从今后老身一定严管教，不负你这一片心。祝贤侄，你千万不能去贴，看在老身份上，做做好事。 不贴可以，让我当面见过王老虎。 哦，理该请贤侄教诲，只是他。 哦，难道天豹兄也被人抢去了吗？ 老夫人，老夫人，老夫人，大爷找到了。 哦，快去见过祝大爷。 祝兄。畜生，你的架子倒不小。 哦。相见不多一会，怎么短了许多？ 这， 哎，天豹兄啊，你这老虎啊，变成煨灶猫了。你不要我，不要问，游手好闲过光阴，吃喝嫖赌无须人，无用勾当结歹姻。不是你祖上吃了德，就是你父母平日少教训，生下你这个不孝子，人人笑骂个个恨。我劝你从此罢止快回头，趁早弃假快归正，你实在把人抢错。天豹兄啊，你再无妹妹呀，来家人。 祝贤侄，你说也说了，骂也骂了，小女婚事尚望成全。 伯母大人吩咐，小侄也只好遵命。只是怕周文宾不肯答应，何况他人也不见，无处寻找啊。 啊，人在我府中。 啊，已被扣留？ 哎，哪里是扣留？天宝， 母亲。 快请周公子更衣，请来见我。 老夫人，老夫人。 哎，老夫人，又有客来了，哎，花厅奉茶。祝兄，哎，小姐，一夜不见，别来无恙。 啊，周公子，昨夜这位美，小女许配于你。 小侄高攀不上。 哦，昨夜这。 哎，小姐呀，既然伯母大人硬要将女儿许配于你，那么你就勉为其难吧。 如此说来，恭敬不如从命啊。 快去见过大礼。 岳母大人在上，受小婿一拜。 还该谢过昨夜这大媒。 哎，岂敢岂敢，真正的媒人喏，还是天宝兄。 哎呀， 老夫人大爷，花轿小堂名，酒席一切齐备，等候发落。 啊，这是谁干的好事啊？ 伯母大人不必为难，花轿是我代雇，客人是我代请，此事当然由我收场。 祝枝山。哦，昨夜这，还望现身说法。 哎，天宝兄啊，你好事做到底，送佛送上天。你陪周公子里面更换衣衫，告诉你妹妹即刻拜堂。 畜生，还不速速照办。 哎，伯母大人，这个哉礼让我来当吧。 任凭贤侄做主。 王彪，吩咐下去，一切准备停当，发亲进府。 啊，奴才，还不速速照办。 是。 母亲。 女儿。 吉时已到，快拜别母亲。 女儿，拜别母亲。 女儿。 叫姐夫。 恭喜喜喜，恭喜喜喜，恭喜喜喜，恭喜喜喜。 我不是喜了，我不是喜了。 儿啊，怎么？ 老夫人大爷。 什么事啊？ 祝枝山把传单都贴出去了。 啊。 王老虎抢亲，错抢周文宾，无奈陪妹妹，臭名遍杭城。哎呀，大爷！